డైరీ ఫామ్లో ముందుగా లాస్ కాకుండా ఉండాలంటే వైద్యపరంగా మీరు తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే వ్యాక్సినేషన్ అంటే టీకాలు ఇప్పించుకోవాలి. టీకాలు అన్నది ఇప్పించుకోవాలి. ఫుట్ అండ్ మౌత్ వ్యాక్సినేషన్ అన్నది కంపల్సరీ డైరీలో కంపల్సరీ ఇప్పించుకోవాలి. ఎందుకంటే ఫుట్ అండ్ మౌత్ డిసీజ్ కనుక వచ్చేది ఉంటే వ్యాక్సినేషన్ చేయించుకోకుండానే ఆ డిసీజ్ వస్తుంది. ఆ డిసీజ్ కనుక వచ్చేది ఉంటే మనం పశువులను కాపాడుకోవడం చాలా కష్టం ఉంటుంది. డైరీలో ఒక్కసారి ఫుట్ అండ్ మౌత్ కనుక డైరీ ఫామ్లో ఎఫెక్ట్ అయ్యేది ఉంటే పశువులన్నీ నోట్లో పుండ్లు అవుతాయి, కాళ్ళకు పుండ్లు అవుతాయి. ఫుట్ అండ్ మౌత్ అంటే నోరు, ఇంకోటి పాదాల పుండ్లు అవుతాయి. కాబట్టి ఆ పశువులు మళ్ళీ పాల దిగుబడి కూడా తగ్గిపోతుంది. వ్యాధి తగ్గినా కూడా పాల దిగుబడి తగ్గిపోతుంది. కాబట్టి వ్యాక్సినేషన్ అనేది చాలా ఇంపార్టెంట్.